เออ อ่ะ อ่ะ นอน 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 อ่ะ ไหลเจ้าของ พี่น้องเอ้ย บุญปากอีกแล้วได้เบิ่งแน่นี่นะ ว่าสิเมือ ผัดบ่ได้เมืออีกแล้ว แม่เสี่ยวเอิ้นมากินอันปลาเผาอีกแล้วค่ะ ซุมแซว วันนี้วันพระหรือเปล่าสู อันนี้มือชงนะคะ เจ๊อ๋อ พี่น้องเอ้ย บ่ได้เห็นตั้งแต่อันเพิ่นนั่นสอนความอันผีปอบไล่ เฒ่าป่านนี้นะ เออ เฒ่าป่านนี้ เพื่อสิได้พ้อกันทั่ว เพิ่นน่ะเป็นแผนกต้มยาดีมดลูกดอกนางนั่น ผู้ ไผมีผัวก็มากิน ผู้ใดยิ่ง เออ บ่ยุ่มบ่หยัง เพิ่นน่ะแผนกต้มน้ำฮ้อน อยู่ไฟให้เจ๊อำมาลา เพิ่นน่ะนะ มื้อนี้ก็เลยแบบว่ากินแกงหน่อไม้บ้านตุ้ยๆ มาแล้ว ว่าสิพากันกลับแล้ว เออ แล้วไอ้ตุ้ยคือบ่ ไอ้ตุ้ยคือบ่มา โอ้ย กินอิ่มแล้วก็แม่นอยากนอนแล้ว เอ้ย เออ นอนเอเล่แล้วหั่น เออ เนาะ นั่งไปเอาหน่อไม้ผู้เดียวมันจะเต็มตาจังวะ บ่ได้ขอใส่ผ้าสโลงบ่ บ่ ใส่กะตา ข้าแต่กะตาน่ะใหญ่ ปีกายนี่ฮะ เพิ่นไปนา ขอเต็มผ้าสโลง ปีกายนี่ได้ อีหลีได้ไปหากับนางน่ะ แกงใส่แขน หิ้วๆ มาเลยเฮ้ย มันหน่อไม้ถ้าเต็มผ้าสโลง เพิ่นว่าใส่กะตานะ มันได้สอม เพิ่นว่าใส่ผ้าสโลงขอดเอาแค่นี้ โอ้ย แกงหน่อไม้กูยังบ่ทันได้ย่อยซ้ำ อีห่า มึงว่ากูกิน กูสิบ่ได้ห่อ กูสิบ่ได้ห่อมากินอยู่บ้านบ่ ต้มยาดีมดลูกขาหมู สิว่านี่ จ้า เฮ็ดได้สิ เออ ถ้าได้กินข้าวได้ไง เออ เออ เนาะ สองสุดมาเกิดอาจจะเฮย ก็เฮ็ดเอาได้ซะเจ้าน่ะ มันบ่แม่นอยากเดือนคองหรอบ่ คองหยัง คองว่ามื้อใดสิมา คองว่ามื้อใดสิมาพ่อมันนั่นนะ คองว่ามื้อใดมันสิตาย ไม่เอาค่ะ ไม่พูด บ้า อย่ามาถึงพ่อแม่ มันบ่ได้มีความ แห้งแล้ว มันเป็นหัวมันโผล่ หัวลูกโผล่มาแล้วฮะ ยัดเข่ายัดขิงนะ มันบ่ทันฮอดเดือน มันฮอดมื้อฮอดเดือนหนึ่ง ให้มันออก เฮ้ย มึงจะเว้าเรื่องยัด กูคิดใส่ตั้งแต่มันยัดมดลูกมันตะกี้น่ะ อ้วนๆ อยู่ กูเลยจนอาเยืองเฮ้ยนะสู เด็กน้อยมันบ่ได้มีความผิดหยังใดเฮ้ย ความผิดอยู่ที่มึง มึงน่ะมีแต่ว่าม่วน บ่ได้คำนึงว่าเด็กน้อยมันสิเป็นกำพร้ากำพร้อย บ่ได้คิดสักทีว่าลูกสิหาทางออกทางใดหั่น กูก็เมื่อคืนนี่พัดพลาดห้องน้ำ พัดรู้ในห้องน้ำอีกแล้ว อุกอ่างทางใจ ว่าสิมื้อนี้น่ะกินแกงหน่อไม้แล้วแหละ สิฟ้าวเมือต่อแข้งต่อขา ผัดอีกเลยเด้จ้ะ การกินยาอันนี้นี่ยุ่มไปสักก่อน ผัดได้มาต่ออยู่พี่ มื้อนี้ถือว่าเป็นมื้อซุ่มแซวซะ เอาเฮ้ย บอล เมียมึงผัดบ่ได้มาว่าซั่น ฮะ เมียมึงน่ะเป็นอะไรตั้งแต่มื้อนั้นล่ะ บ่ทันเห็นอยู่ กินตัวเองอีก อีหยังสุกกึบเข้ากึบออก เอามาสะดอก อัน มาเอาแหละซะ เอฟซีก็เป็นอันผู้ใดให้เงินน่ะ นางขอไล่ขอเฟซเบิดค่ะ จ้า เอาเผาอีกแล้วบ่ อันนี้คือการเผา อันนี้คือการเผาปลาใช่ไหม จ้ะ สวัสดีค่ะ เออ สวัสดีค่ะ น้องวัน เห็นบ่ เจ้าคือใส่เสื้อลายเหี่ยว เห็นไก่แต่เป็น สวัสดีคุณแม่ สบายดี ว่าสิมาจะเล่นปูนมื้อ สวัสดีคุณแม่ อย่าว่าได้ไปได้ลกแต่หญ้าอีกแล้ว เก่งมันดู โอ้ย ลกในไฮ่นาอยู่บ่ อย่าว่าได้ลกในคันนา น้ำไปพวกปอดคันนาน่ะ แม่ เฮาแล่นเห็นเบิ่งคลิปอันแม่ใหญ่อันหนึ่ง แล้วก็ขวด ขวด โอ้ย เฮาละคิด โอ้ย คิดเห็นอีแม่เด้ อันลกหญ้าบ่ได้ยาได้เซานะ อันเขาเจ้าลงถ่ายลงในคลิปหั้นนะ อันใบตงใบตองก็ขวด เคลียร์มาเบิด ก็อายุก็สิหลายกว่าเจ้าเลย ก็แห้ง ก็ค้าน ค้านลก หากะมาฮอด มาแต่บ้านตุ้ยๆ กินแกงหน่อไม้ หากะยาแล้วก็มา โพดโพ ไปหาหน่อไม้น่ะจนค่ำ เห็ดปวกหลายๆ ติ เห็ดปวกน่ะได้ 10 กว่าดอก เห็ดปวกอัน เห็ดปวก ปวกฟานน่ะเด้ เห็ดปวก ปวกแดงๆ 10 กว่าดอก มาแกงเมื่อแซนหน่อไม้โจด ว่าสิไปหา แม่นแม่ หากะเห็นคลิป หากะได้เบิ่ง ปักแป๊บเด้ มันไปเก็บมาใส่ จ้า หากะเบิ่ง หากะเห็นคลิปเขานี่แหละว่าเขาได้เห็ด ดอกดำๆ นะ โอ้ยยอม ไปอยู่หาเห็ด หาเห็ด ไปให้ที่ไปเฝ้าคนป่วยว่ะ เอา ไผป่วย ไปแต่เช้า คนป่วยแล้วเขาขึ้นแต่วัดพุ้น เขาจังสิไปนั่น ไผป่วยเฮ้ย นี่ลงวัดเด้ ญาติพี่น้องป่วย อ๋อ บุ้ย กูบ่ได้อยากมั่นใจเด้ว่าไปเฝ้านี่ กูย้านไปซ้ำเด้ หาผู้บ่าวน้อย ย้านแต่ไปซ้ำเพิ่นเด้ ย่าได้อำมาลาน้อย เพราะว่าไปเล่นดอนแจ้งเบ้า เออ มื้อนี้ 14 เลย 15 แล้วนะ ก็ห่อข้าวแล้วนี่นะ โอ้ย จะเกี่ยวข้าวแล้วไวๆ เด้ เบื่อช่วงนี้มันฝนตก บ่อย่าบ่เซานี่ก็มันเปื้อนมันแฉะ แม่ไปนั่งคุณ บ่ อุ๊ย เฮ้ย บ่แตก ก็เข้าฟ้าบ่แตกนั่นแหละ จังว่าฟ้าผ่าเขาตายหั่น ผ่าไปอีกเลย โอ้ย วังบ้านน้องวัด วังหั่นนั่นเด้ อ๋อ ท่านได้พริกบ่เฮ้ยนี่ โอ้ย อีห้ำ บ่ได้ บ่ได้ อีหยังนะ เจ้าสิเว้าอีหยัง เราผูกแขนเราเลยโลดนั่น มันว่าสิบ่บอกอยู่ บ่บอกก็ได้ ขาดบ่ได้ อยู่พันเดียวกัน สามคนนั่น ผูกแขนอีหยัง ผูกแขนอีหยัง เชิงกันก็เมื่อยเชิงน่ะ สิมาผูกแขนหยัง ลูกก็จนใหญ่ ลูกก็รู้เท่าใดเทื่อแหละ หาเทื่อเลย ซุมแซวแมวโพพี่น้อง รวมเพียนนะคะ รวมเพียนนะคะ วันนี้น้องคำหอมกับน้องคำเหม็น เอา ใครสิเป็นคำหอมหรือคำเหม็น น้องคำลอย น้องลอย คำเหม็นก็ลอย น้องลอยหักเข่ากว่าเอื้อยนั่นนี่บ่ พี่ทั้งพี่มึงสิสบายดีกูอีหยัง เออ อย่างนั้นจะให้เบิ่งแน่ว่า เออ ข้อยก็มีเพื่อนสาวอันสวยสดงดงาม สบายดี แต่ว่าบ่ทันมีผู้เอา ดวงบ่ทันถึงคาดนี่นาง เบิ่งเขาบ่ใส่ข้างหลังมันจะมีแฟลช เนาะ เบิ่งสั่น ฮะ ลายอยู่ได้เนาะ เด้นี่อีผู้นั่งปอกลง อีนี่นะอย่านับมัน มันบ่ได้หิว เฮ้ย มาเล่ากินน้องไม้ เพิ่นว่า อื้อ ละลอยน่ะไม่ได้หิว ข้อยที่ผู้หิวน่ะ ข้อยไม่ได้เคยจักเทื่อ บ่แม่นว่าเพิ่นบ่นั่นดอก เพิ่นเลือก ถ้าตายพร้อมกันสูน สาวบรรณคำน่ะเลือกเก่ง ไปหาผัวยมทูต ข้อยก็อยากได้อยู่ บ่มีไผมัก เขาเจ้าน่ะมักพวกนี้ พวกนี้เบิด ไป กูน่ะกินยาดอง อันนั้นอย่าให้พวกกินเดี๋ยวมันของจัก นั่นนะ เที่ยวอันล็อกคอไปก่อนจ้ะ แม่นอีหลีบอก เออ ไผก็ว่าว่ากินอันนี้นะ แม่นบ่ ไอ้ใจก็ย่านนะ แม่นบ่ โย่ ป้า แบบเองก็อีเฒ่าคือว่าเห่าดุกๆเลย ยามใดก็ดึกๆก็เลาะห่อๆออก อีน้อย หาบ่ลง มาทางนี้อยู่ บ่มาทางนี้ เนี่ยมันบ่ได้เห็น เออเนาะ ถ้ามันเห็นอย่างไรมันเห็นแสงอะดอก โอ้ย มื้อน่ะขี่รถจักมันสิไล่กูหรือกูสิไล่มัน เอาอีกแล้ว ไล่แล้วก็ตะกี้น่ะคิดว่าสิได้เถียงไอ้หมัน คิดว่าไฟแล้วเยื่อง ขี่มาขวา เข้าไปในป่าไม้กุง ต่อแตกตาขึ้น หึ กลัวแม่นแนวแล้วนี่ ข้อยสิบ่ได้เสียงนกอีหยังอีนก บ่ได้มีเสียงนก มื้อน่ะขี่รถ บ่ได้จอดเบิ่ง อีหยังก็ ว่าอีหยังนั่นเนี่ย เสียงนกฮ้องนะ อู้ ซอเป็นตาย้านแท้ แบบโหยหวนโลดนะ นกเจ้าบ่ จักนกอีหยัง เฮ้ย กลางคืนแล้วมันฮ้องอะเด้ นกแสกบ่ นกอีหยัง ฮ้องมันฮ้อง นกกระโดก โอ้ย คันเองเห็นโตมันเองก็สิบ่ย้านดอกเฮ้ย อันนี้ได้ยินแต่เสียงมัน อยู่ผู้เดียวนะ มันแบบวิวๆแบบมืดๆ มันแบบโอ้ย ย้าน คิดออกเรื่องเสียงนกอันนี้นะ เอาไปโทรหาหลาน สุออกมาเด้อวะ ท่อมน่ะก็เต็มหม้อ อุ้ย ให้กินแท้ บ่ได้มีท่อม เฮ้ย ย้าน ออกมาไว้บัดยามบ่ได้หลานเลย บัดเขาออกมาแล้วก็ไปเยื้องไฟหาก็บ่เห็นนกนะ บ่ได้มีจักอัน เหมือนผัวเยี่ยมมาล่านะบ่ อันที่มึงเห็นน่ะ ขายผัวมันเลย อุ้ย อันนี้ขาดไฟฟ้า อันนี้ขาดไฟฟ้าอันนั้นดี เอา ใช้เราเขาใช้แดนไปเก็บกะเก็บ เอา กูว่าเรื่องมันเป็นฟ้าผ่าคนน่ะบ่ เออ อันนี้น่ะก็ร้านเขาดอกเหล้า มื้อขึ้นไปปักช่องเลยเห็นเด็ดเด็ดหาดมันน่ะร้านเหล้า หาดมันแบบถนน คนบ้านนองวัด เอาไปขอกา คนกับคนแบบ อันพม่านี่แล้ว คนพม่านี่แล้ว หักแล้วหักเฮ็ดไร่เฮ็ดนาเด้ คือพ่อกินอยู่ได้ เอาคนมาจากพม่าบ่ คนพม่า เออ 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 เข้าใจที่คนพม่า เจ้ามึงก็มักเว้าพม่า พม่า มันลืม มัน กูเมื่อเนี่ยก็ใส่คำว่าแอนสเปดแล้วกูก็ลืมคำว่า แล้วก็มีลูกอยู่ แอนสเปด มีลูกมีเมีย แต่ว่าลูกเมียน่ะบ่ เมียปาแล้ว พม่า แล้วก็หาอยู่หากินบ่ได้ขอไผเด้ หาคันมีก็จะกินนั่นนี่ฮะ เฮ็ดนาอยู่ ก็คือกันนั่นแหละเฮ้ย คันมีก็กิน คันบ่มีก็อยาก ถ้าบ่มีก็กิน ก็ไปขอกา แล้วก็ย่างอยู่ในเดิ่นนั่น ฝนก็ตกเช้าเลย แล้วก็มีเด็กน้อย 3-4 คน เด็กน้อยน่ะสามสี่คนอยู่ในเถียงน่ะ เถียงน่ะก็บ่ได้มีหลังคามุง เขาเอาคาวิติเนาะ ลาวน่ะคาบ่วิติ แล้วก็ลาวน่ะยืนอันอิงอันเสาเถียงลาวน่ะ เด็กน้อยน่ะก็อยู่ในเถียงน่ะก็สามสี่คน ดำคือหรือบ่ บ่ บ่ได้ดำ บ่ถึงขั้นว่าดำปานนั้น ก็สิมาดำแต่ว่าในหม่องกลางคือว่า กลางว่า แต่คือว่ามันผ่าหัวใจ มันผ่าอยู่บ่อนอื่นแล้วมันแล่นใส่ลาวบ่เนาะ หรือว่าตั้ง บ่ ตั้งลงใส่ลาว แต่ว่าจนเด็กน้อยในหั่นน่ะ เขาก็บ่ได้เป็นหยังแฮง หักมือตีนน่ะมันซ่าเด้ เด็กน้อยน่ะ จนเพิ่งเติบจนได้กินได้ มันตั้งลงใส่ลาวนี่ ลาวต้องหมาดเนาะ ต้องดำ หักเสื้อ หักเสื้อน่ะขาด เสื้อน่ะขาด แต่ว่าดำคือตอนน่ะบ่ได้ดำ มา ร้านลาวน่ะมาดำตัวนี้ คือว่ามันคือผ่าหัวใจนี่ ว่ามาดำตัวนี้ หัวนี่ ผ่างัวยังตายเทื่อละสี่ยังมีเนาะ ผมใหม่บ่ บ่ ผมก็บ่ได้ ดำอยู่ ดำตัวนี้กลางเอิก มือก็ธรรมดา ตัวอื่นก็ คนก็คิงอุ่นนี่แหละเนาะ ของผ้าผ่าเฮ้ย บ่ได้เย็น บ่ได้อิหยัง เมืองกินนี่แหละเนาะ งัวก็บ่เท่าใดคอก แต่เก่าผ้าผ่าคนสิดำเกรียมเนาะ คือท่าน จ้า กูบ่เคยเห็น ดำ คือเขาเว้าผ้าในบ้านหนองบัว ในบ้านหนองยอน่ะ เขาว่าเสื้อผ้าก็ลุยออก ดำ เนาะ คือมันผ่าลูกไม้ มันผ่าต้นไม้คือแตกครึ่งซะเนาะ มันก็เป็นบางกรณีเด้อ ย่านลงบ่แฮงแน่ ก็ปานนั้นหั้นนะ คันคือมันลงใส่ต้นไม้เนาะ ว่าถ้ามันถืก ถ้ามันตั้ง ถืกต้นไม้ ไปมามื้อนี้มีเรื่องเล่า บ่แม่นเล่า บ่แม่นเล่าเรื่องผีเจ๊ออเด้อ มื้อนี้นะ เล่าเรื่องผ้าผ่า จิสิก็ได้ยินหลานเขาเล่ามาต่อ อันนี้นะก็เลยมา เลยมาเผยแผ่อยู่หมู่เพื่อน คนในบ้านใกล้ๆนี่แหละ โอ๊ย มื้อนี้เฮาก็สิเว้าเรื่องผีอยู่บ่ มันบ้านใกล้กันได้จะเว้านะ มื้อนี้วันศีลน้อย เมือนำกัน เมือนำกันน้อย นำกันและกูพันยังอีกหัว ถึง อู้ย ข่อยผู้สิย่างเมือนี่เด้จ้ะ โอ้ย จำนี่ มึงนั่นมันบ่ได้ย่างดอก มึงอย่ามาเว้า มันสิแล่นบ่ เจ้าก็เป็นผู้สาวขนาดอันนางอันนี้แล้วมีผัวแล้ว แล้วก็ยังบ่ได้ย่าง นั่นๆๆ บ่ เจ้าผู้สาวไปเนาะ เป็นผู้สาวมันต้องใจกล้าหน้าด้านนะวัน เอา บ่ต้องย่านหยัง มาส่ง โอ้ย หันยังอิ่มอยู่นะ ให้มากินปลาจ้า พอดีแล้ว มันย่อยก็พอดี มันสุก ตะกี้น่ะว่าสิพากันเมือแล้ว เอ้ย อยู่ในเถียงน่ะก็หลายคนอยู่ มันอันนี้นะ เถียงเด้อ คนพาพา มีแต่เด็กน้อย เฮ้ย เด็กน้อยน่ะสามสี่คน อยู่ติดตาเลยเนาะ อยู่ติดตานะ สามสี่คน มันแฮงอยู่ว่าเนาะ เสียงมันน่ะ มึงถามเขาอยู่ จักแล้วกู เฮ้ย อยู่บ้านภูมิน่ะเด้เนาะเฮ้ย แป้งลงอยู่บ่เนาะ โอ้ย หัวผ้าผ่ากับพ่ออีนี่จ้ะ เอาเนาะ มัน กูว่าย่านมันบ่ดังคือผ้าต้นไม้บ่จักเนาะ ย่านแบบว่าย่านเราล้มลง อุ้ย แป้ง แต่ว่ามื้อนั้น มันก็ได้ยินเสียงอยู่มื้อนั้น เพราะว่ามื้อนั้นได้ยิน เอ้ย มันก็ดังบ่แฮงปานใด วันที่ 1 ว่ามื้อนั้นเอา กูยังอยู่บ้านนะน้องพื้อยู่ กูน่ะนอนไทเลขอยู่ในเฮือนน่ะ ถาม คือมีอยากกระติ้ว มันสิเอาของเขาทอก มื้อฝนตกแฮงๆ อยู่บ้านนะน้องพื้น่ะ คนนี้ 10 คนอยู่เว้ย ของยังเว้นอยู่ โอ้ ช่วงนั้น ช่วงอันฝน 4 5 โมง 4 5 โมง ช่วงฝนลินแม่นบ่ บ่ลินแฮงๆ นี่แหล้ว นี่ให้เกิดเสียงแก้ว บันห้ำสมหวานจ้วยจ้วย มึงใส่จักอันซ้ำห้องอีต้อมกิน สองขวด โคตรคู บอกอีกทีเมาเลย บัดน้ำได้นะ ไปสิเอานี่ บ่ เราต้อมกินหวานแห้งเลย มาตอนนี้แต่ง ให้เป็นเบาหวานยังพากันตายมา นางบอกตั้งแต่มื้อวานแล้วพี่น้องเอ้ย นางว่ามากินกับเขาเดี๋ยวมื้ออื่นนางอันแซ่บถามว่าจะไปเอาข้าวปุ้น เอาข้าวปุ้นมา เพราะว่าบ่มี เรื่องของเรื่องก็มีอาจารย์เพิ่นถืกเลขนะ เพิ่นเลี้ยง 3,000 ฮะ กลับไปกับกระเป๋าพัน ทองพัน พันหนึ่งเนี่ย เนาะ นางผัดว่าซื้อเลขบ่กลับพี่น้อง โอ้ น้อยมึง โอ้ย กูสิให้เบิ่งมันก็บอกกูได้ เออ กูก็เบิ่ง กูก็บ่กลับ กูก็บ่ได้ซื้อ น้ำมัน เอาอีห่านี่ก็ได้ กูก็ซื้อแต่คือมันพาซื้อนะ บ่ได้ถือหน้าเลขหน้าเลข แต่มึงไปบ้านอีห่าเนาะ กูได้เลขมาแล้วเนาะ ได้เลขมาแค่ตัวเดียวเอง กูได้มาแค่ 82 แล้วก็บ่กลับพร้อมส่งให้อีนี่นะ ถ้าได้มาแนวใด ฮะ ขอบ่ บ่ ในเพจหนึ่งที่กูแบบกูเคยถืกมาแล้ว อ๋อ ตลอดเลย แล้วบ่กลับ แล้วก็มั่นใจว่ามันสิออกข้างล่าง แล้วไปกลับบ้านนะ ไปหาที่ป่า ความมั่นใจนะก็เอาข้างล่างอีหลี กับบ่ได้กลับ เลขผู้เดียวนะก็ได้ ซื้อก็ซื้อแต่ข้างล่างเบิด แต่แม่นมึงมั่นหน้ามั่นหูนกหนอ มันเอาเราตาดี ก็เลย มันแม่จะมันซื้อ มันก็ส่งให้กูเบิ่งนี่ มีแต่สองตัวนี่ โอ้ย มัน กูเลยว่ากูสิซื้อนำ เขามันส่งให้กูทั้งสามตัว กูก็ซื้อน้ำมัน มาซื้อน้ำมันอีหลี มันถ้าซื้อ 82 ก็ซื้อแต่ 82 เบิ้ลออก 28 แล้วยังตาย กูยังคิดว่า โอ้ย อย่ามาลา มันต้องถืก มันต้องกลับ คืออย่างนี้เดี๋ยวจะ 50 บาทวะ กูน่ะอยากพ่วง มีบอกนะ บอกพี่นาย แล้วก็ไอ้ทั้งสี่คนที่ถือเลข ที่ซื้อเลขบ่อยๆเลย แล้วก็ครูอ้อย บอกนะ แต่ว่าเขา เขาเจ้าต้องซื้อกลับอยู่แล้ว เขามาซื้อในเพจนี่เลย ของท่าน ท่านใจ มื้อนี้เฮากะแบบนัดอยู่พี่น้องเอ้ย จะบ่ได้คิดว่าสิได้พ้อกันหมู่คู่หลายคนได้มื้อนี้นะ อันนี้แก้ว จะพี่พ้อกัน สาวโสดนะคะ มึงคือบ่ประสงค์ฉันนี่ ยังว่างเด้อจ้า ว่างอีหลีบ่ โดย อีหลีหรอ บัดนี้ต่อไปแล้วว่าบ่มี มีว่าถ้าว่ามีอันแมวมาหัวกลางเหงาๆอยู่ บ่มี โอ้ย แมวมอง ไม่ค่อนเด้อ บ่ โสดอีหลีหรอ 1,000 เปอร์เซ็นต์ กลับน้อยกับบ่ฮอ มื้อนี้วันศีล เออ วันศีล โอ้ย นางน่ะจำศีล นางบ่กิน เออ นี่ก็เอาท่อมมากินว่าบ่กิน เออ มึง มันก็บ่แม่นแอลกอฮอล์เลย มึงน่ะจำพรรษา แอลกอฮอล์เฮ้ย บ่ มึง โอ้ย นอนนี่ลูกกูบ่ยังได้กินท่อมนั้น มื้ออื่นก็ลุกแต่เช้าแต่เดิกค่ะ มื้อนี้วันที่ ออกโลดนอนเชื่อมึงได้ผัวแล้วมึงสิอยากได้ลูกก็มึงบ่ได้ ละครสั้นไปสิ พากันเมาท่อมน่ะ โอ้ ละครอลี ละครยาว คุณชายที่เอาให้จะเบิ่งมื้อคืน เมาท่อม เมาน้ำท่อม โสดนะคะ โสดจ้า เอามื้ออื่นเหตุการณ์ เพราะนางเป็นพนักงาน คนรัฐคนหลวง เอาอันนั้น ของหลวง ของหลวงได้นี่ ของหลวงพี่น้อง ของหลวง ของหลวงบ่ แม่น บ่แม่นของใหญ่ ของหลวงซื่อๆ ของหลวง บ่อยากใหญ่ บ่เป็นหยังของ อาทิตย์จะแสงจันทร์วันเพ็ญ เดือนเก้า เพราะว่าเดือนนี้เดือนเก้าใช่ไหม มื้ออื่นจังสิเต็ม มื้ออื่น อ่ะ ปวด คลิปกะสิอยู่ประมาณ ไทยนะ 3-4 ทุ่มพุ้นแหละพี่น้องค่ะ โดนๆ โอ้ ปกติเขาก็เลิก 5 ทุ่มเที่ยงคืน โอ้โห โห โห 4-5 ทุ่มนะ พอดีผีออก มึงก็เห็นใจนะเขาน่ะเป็นแม่ย่าแม่ญิง บ่น้อย กูกินกับมันสักคน เนาะ มีแต่เที่ยงคืน ก่อนเนาะ สองคนก็เที่ยงคืน เที่ยงคืน ขนาด ไปหากูน้อยนึง แต่ละเดือนละเที่ยงคืน ไอ้บ้านมาส่งกันกันอีกครับ กูน่ะเมือปะเขาตลอด 8 โมง 9 โมงกูก็เมือ โอ้ย บ่เว้า บ่ต้องเว้าเรื่องกู ขนาดกูอยู่ในเฮือนกูเอง กูยังไปหนีปะเขา นอนปะเขาอยู่ตลอด อย่ามาวุ่นวายกับกูเด้อ ว่าคันกูอยากนอนแล้วกูอยากตายแฮงแล้วกูบ่ได้สนแคร์เด้ คือเป็นเจ้าเฮือนเอาโลด ตกลงกันแล้วนี่ เอาเนาะ นอนแล้วก็ไม่อยากกินก็กิน วันเกิดปีแรกตะกี้เด้ คุณเขาอีอันอีแตนเขาอีคำเด้ ง่าข้ามตายมาอีกละ อ้าว มันเล่นน้ำผู้ชายเดี๋ยวนี้ คือว่าเฮ้ย เดือนเก้า อ๋อ มันเดือนเก้า อย่าคือว่ามันสี่ใส่มึง กูก็ยังจนงง ได้แนวเจ้าของมันแท้ ป้ามาสูคือมากบลุยได้นางอันนี้นะ มันไปปั๊มเอาเขาได้ยิงเงินนะ สมว่าผู้ชายมาเลยเนาะ นางกับคนเหลื่อมยุ่มยุบเบิ่งแน่ผู้ ถ้าฉันอยากคุ้ม ขี้สูดนางกับบ่แม่นซ้ำกับปั้นผู้บ่สู บ่ได้มีได้ บ่เนาะ น้อยๆเด้อ เอาชักยามา บ่ มันบ่ทันได้ขึ้น เขาฉีดยาคุมให้มัน แต่อีหอยลืมซักดีกว่า กินอะไรเฮ้ย มื้อนี้แม่เสี่ยวเลี้ยง บ่แม่นแม่เสี่ยว อาจารย์ อาจารย์ อาจารย์ผู้ถือเลข อ๋อ อาจารย์เลี้ยงกัน กันแม่นหัก เจ๊อำมาลาเราเลี้ยงต่อเด้ เจ๊อำมาลา ถ้าอาจารย์เพิ่นเจ๊อำมาลาบ่บอกมา เฮาก็บ่ได้กินเขามา อาจารย์เลี้ยง เจ๊อำมาลาเสือ ยังไงก็ขอบคุณนะคะ ขอบคุณหลายๆ เด้อ ขอบคุณแม่เสี่ยวหลายๆ เลี้ยงเสือซอยในพ่อเสี่ยวน่ะจ่อยน่ะเหลือแต่คอเลย มาไปบ้านจักอาทิตย์ว่าประมาณ 2 อาทิตย์เนาะ พ่อเสี่ยวไปเฮ็ดหยังมาคือ จ่อย เป็นหยังมาบ่ จักสิไปคิดหยังหลาย ทอดนี่อะเฮ้ย เฮ้ยนี่ หมู่ผัดเลี้ยง เพิ่นผัดอยากให้หมู่เลี้ยงให้ผัวอ้วน เพิ่นผัดดูดเนี่ย บ่ได้ยังสิหนังมังสา ไปหาเพิ่น ไปหาเพิ่นเบิ่ง ดูดออกเป็นเบิด เนื้อหนังมังสา บ่ได้เดียวอีน้อย ว่าสิปล่อยพิษไปในจักเล็กจักหยดจักหยังก็บ่ได้ปล่อยค่ะ รีดเอาจนเบิด เฮ้ย แต่หลอนมึงเอาให้เขากัดคอ บ่แล้วมาย้อนกลับมาเจ้าของ กูก็บ่ปาก กูก็บ่ ก็เมื่อคืนนี่พากันนั่งไลฟ์สด กูบอกว่าเซิงให้เบิ่งแน่ เออ พากันนั่งไลฟ์สด มันก็โพดเห็นว่ากันน้องสู่ อันใดก็ได้ไปถ่ายคลิปโป๊ะซะ เม้นออกสื่อนะคะ ไม่ได้แคร์ค่ะ ใครแต่มึงพิมพ์เป็นภาษาลาว เขาอ่านบ่เป็นบ่ เขาเจ้ากะบางคนเขาเจ้าก็อ่านบ่เป็น มันพิมพ์เป็นภาษาลาว คำแรกที่พิมพ์ไปกับผัวมีหยังดอก โอ้ย ก็ว่า เห็นว่าก็ได้ต่อหน้าประชาชน ต่อหน้าประชาชน เว้าเนาะหัวม่วนพี่น้องค่ะ เดี๋ยวเฮาก็ซุ่มแซวกันประมาณ 2 ทุ่ม 3 ทุ่ม 4 ทุ่มก็ว่าไปเนาะ โดนๆ จังใดก็ขอบคุณเอฟซีทั้งของเจ๊อำมาลาที่เพิ่นถูกหวย แล้วก็ยินดีนำเพิ่นเด้อ ขอบคุณเจ๊อำมาลาที่เลี้ยงปลาโพงปลาเผาจ้า ขอให้เฮงๆ เทื่อหน้าเลย ปีนหน่อยเด้อพี่นาง เนาะ ส่งสลิปหน่อย ตัวอื่นกูก็ปีนบ่ 95 96 น่ะ บ่ปีนก็เป็น อุกอ่างทางใจ เอ้ย บ่เป็นหยัง ขับอยู่ขนาดมันซื้อ 00 มันยังกลับ กลับไปซื้อใหม่ ไปซื้อตื่ม โอเคล่ะพี่น้องค่ะ ติดตามมื้ออื่นกันแล้วกันจ้า สำบายดี สบายดี สบายดีแม่ คันอยากได้ผัวนั่น โอ้ย ได้ผัวสองสามเทื่อกันนั่นน่ะ อ่างทางใจ เอาไว้เฮ็ดมูลซะนะสุ หมู่เหลือหน่อยบ่หลาย เอาไว้เฮ็ดมูลนำแน่ ก็อันนี้นะ เขาเอิ้นว่าอิหยังก็